조한대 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 내 방에 풍긴 향내를 맞는다 광명의 재단이 무너지기 전 나는 깨끗한 재물을 보았다 염소의 갈비뼈 같은 그의 몸 그의 생명인 심지까지 배곡같은 눈물과 피를 흘려 불살라버린다 그리고도 책상머리에 아롱거리며 선녀처럼 촛불은 춤을 춘다 매를 본 껑이 도망가듯이 암흑이 창구멍으로 도망한 나의 방에 풍긴 재물의 위대한 향내를 맛보노라 고맙습니다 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 고맙습니다